두려움은 왜 생길까요? 스승님은 아주 단순하지만 강력하게 말합니다. 두려움은 내가 할 일을 안 했다는 신호다. 사람이 두려움을 느끼도록 인간에게 육신이 덮여 있는 이유는 바로 제 할 일을 못하면 두렵게 하려는 구조 때문입니다. 공부할 시기에 공부를 하면 두렵지 않습니다. 하지만 공부를 해놓고 사회에서 실력을 발휘해야 할 때 제 역할을 못하면 시간이 지날수록 두려움은 점점 커집니다. 그래서 세상에서 가장 두려움이 큰 사람이 누군지 아십니까? 바로 종교 지도자들입니다. 겉으로는 담대해 보이지만 정작 본인은 내가 할 일을 못했다는 걸 누구보다 잘 알기 때문입니다. 그래서 예배하고 기도하면서 보이지 않는 두려움을 달래는 거죠. 두려워하지 마라. 영적 경험에서 자주 들리는 이 말. 스승님은 이렇게 말합니다. 그 말은 하느님이 아니라 조상신이 하는 말입니다. 진짜 하느님이라면 이렇게 말할 것입니다. 내가 할 일을 하면 두려움은 사라진다. 두려움을 없애려 하지 마십시오. 두려움은 적이 아닙니다. 지금 내가 제 할 일을 못하고 있다는 신호일 뿐입니다. 두려움이 느껴진다면 도망가지 말고 물어보십시오. 내가 지금 해야 할 일을 하고 있는가? 답은 이미 당신 안에 있습니다.